ރޯދަމަހަށް ކާނާގެ ބާވަތްތަކުގެ އަގު ބޮޑު ނުވާނެ ގޮތަށް އިންތިޒާމްތައް ހަމަޖެއްސުމަށް ސަރުކާރުން އެދިއްޖެ. ސަރުކާރުގެ އެއްފަސްކުރުމުގެ ސިޔާސަތުގެ ދަށުން ލާމު ފޮނަދޫގަ ހަދާފަވާ ގެތައް އެއަތޮޅާ ކައިރި އަތޮޅުތަކުގެ ކުދި އާބާދީ ހިމެނޭ ރަށްތަކުގެ ރައްޔިތުން އާމިރު ކޮބާ؟ އެކޮޅުގެތައް ބަލާލިންތަ؟ ކިހިނެއް ވަނީ؟ ވަރަށް ސަޅި. މިހާރު އަހަރެން ވަރަށް ހިތްހަމަޖެހިލާ މިއުޅެނީ. އެހެންތަ ވީ؟ އާ. ކަލޭމެން ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ ކޮން ފައިދާއެއް ވަނީ ތި އެއްފަސްކުރުމުގެ ސިޔާސަތަކުން؟ މަގޭ ކަރުގަ ލޭ ރަހަލަން އެމީހުން އާމިރު ކައިރީގަ އާދޭސް ކުރިން ތި ސާވޭ ކުރަން ނަމަ މިރަށަށް ނާރުވާށޭ. ކޮން ކަމެއް ވީ؟ އެމީހުން އައިސް ކުރީކީ ސާވޭއެއް ނޫނޭ. އެނގޭތަ އެމީހުން ކުރި ކަމެއް؟ އެމީހުން އައިސް ކަލޭމެންގެ ބޯ ކާލީ. އެއީ އެމީހުން ކަލޭމެންނަށް ދެއްކި އެއްޗަކީ. އަވިގަދަ ދުވަސް ދުވަހު މޫދުގެ ލޮނުގަނޑުން އެ ފެންނަނީ. އެއަށް ދިވެހި ބަހުން ކިޔަނީ ދަޅަ. އެނގިއްޖެތަ؟ މީ އަހަރެމެން އުފަންވި ބިން. މިތަނުގަ އަހަރެންގެ ވެސް، ކަލޭގެ ވެސް، ކަލޭމެން އެންމެންގެ އާއިލާމެންގެ ހަށިތައް ވެސް އޮތީ. އަހަރެމެން ލަދުގަންނަން ޖެހޭނެ މިތަން ފަޅުކޮށްފަ ދާން. މިރަށުގެ ކޮންމެ ތަނެއްގަ ވަނީ އަހަރެމެންގެ ހަނދާންތަކެއް. މީ އަހަރެމެން ކުޑައިރު ކުޅެއުޅުނު ތަން. ކުކުޅު ހާލުވެސް އެއްޗެއް ނިދަން އަރާ ގަސް ވަކިކުރަން އެނގޭ. އޭ ރާފިއު، އިންސާނުންނާ ކުކުޅު ހާލާ ވަރަށް ތަފާތުވާނެ. ކަލޭ ކީއްވެތަ މިހާރު ތިންވަނަ މީހަކާ އިނދެގެން ތިއުޅެނީ؟ ކަލޭ ތިވަރަކުން މިރަށުން ދާން ތިއުޅެނީ އަމިއްލަ އެދުން ބޮޑުވެގެން. މިރަށު އެންމެން ބައްދަލުވަންޏާ ކޮންމެ އާއިލާއަކަށް ދޭ 50,000 ރުފިޔާ ލިބޭތީވެ. އޭ ކީއްވެ ތި ދަނީ ބިރުން؟ ނިކަން ކެރިގެން އާދެބަ ޖަދަލު ކުރަން. ކަލޭ މި ކޮން ހިނުމެއްތަ ޖެހެނީ؟ ލާހިކެއް ނޫން މަ މިރަށުން ބާލާކަށެއް. މަ އުފަންވިވެސް، އިރާދަކުރެއްވިޔާ މަރުވެގެން ދާނީވެސް ހަމަ މި ފަސްގަނޑުގަ. އޭ، ކޮން ހިޔާލެއްގަ؟ އަހަންނަށް އިނގޭ މީ ފިނިފެންމަލެއް ނޫންކަން. މިރަށުން ސަންފްލާވާ މަލެއް ވެސް ނުލިބުނު. މިރަށުން ލިބެން ހުރި އެއްޗެއް ނުގެނެސްދެވޭނެ. ދެން ހުރިހާ ވައްތަރެއްގެ މަލެއް ލިބޭ ތާކަށް ދާކަށްނު ތިއުޅެނީ. ހާދަ ފުންކޮށޭ ދޯ ތި ޖަހާލީ. ތަންކޮޅެއް ތިލަކޮށް ބުނެލަންވީނު. އަނެއްކާ ކަމެއް ގޯސްވީތަ؟ އަނެއްކާ މީހަކު އެއްޗެކޭ ބުނީތަ؟ އެކަމްސް މި ބުނި އެއްޗެއް އެނގިއްޖެއްނު ދެން. މީ ހަމައެކަނި އަހަންނަށް ފުރުސަތެއް ނޫނޭ. ރީމާމެންނަށްވެސް ފޮނަދުއަށް ބަދަލުވެވޭނެ. ރީމާމެންނަށްވެސް ގެއަކާ އެއްޗެހި ލިބޭނެ. ހިނގާބަ އަހަންނާއެކު ދާން. ކިހިނެއް އަބަދު މިރަށުގަ ދިރިއުޅޭނީ؟ އަހަރުމެން ދަރިން ހޯދައިގެން ދަރިންނަށް ރަނގަޅު ތައުލީމެއް ވެސް ދޭން ޖެހޭނެއްނު. އަދާކުރަން ރަނގަޅު ވަޒީފާއެއް ވެސް ހޯދަން ޖެހޭނެއްނު. ކިހިނެއް މިރަށު ކިތައް ދުވަހު މި ވާހަކަ ދައްކާނީ؟ ސޮރީ. މާ ބޮޑަށް ދެރަވީމަ ރުޅި އާދެވުނީ. އަހަންނަށް އެނގޭ މި ހުރިހާ ކަމެއް ވެސް ވާން އޮތީ ބަދަލުވެގެން ކަން ވެސް. އެކަމަކު ބައްޕަ ބޭނުމެއް ނުވާނެ ދާކަށް. އަހަރެން ބޭނުމެއް ނޫން ބައްޕަޔާ ދެކޮޅަށް ދާކަށް. ބައްޕަ ބަލާނެ އިތުރު މީހަކު ވެސް ހުރީކީ ނޫން. އަހަރެން އެކަނި ހުރީ ވެސް. އަހަންނަށް ތައުލީމް ދީ، ބަލާ ބޮޑުކުރަން ބައްޕަ ހާދަ ގުރުބާނީއެއްވިއޭ. ބައްޕަ ހިތުގަ ޖައްސާލާފަ މިރަށުން ދާކަށް އަހަންނަކަށް ނުކެރޭނެ. އަހަންނަކީ އެހާ އަމިއްލަ އެދުން ބޮޑު މީހެއް ނޫން. ބައްޕަޔަށް ވިސްނަދީ. ވިސްނޭނެ. ރީމާވެސް މީހަކާ އިނދެގެން ދިރިއުޅުމެއް އުޅެން ޖެހޭނެކަން ބައްޕަޔަށް ވިސްނޭނެ. ހުޒާމް ބައްޕަމެންނަށް ހާދަ ވިސްނޭ ދޯ؟ މި ކުޑަކުޑަ އެއްވެސް ފުރުސަތެއް ނެތް ރަށުން ބަދަލު ވެވޭތީ ވަރަށް އުފަލުން ދޯ ތި ހުންނަނީ؟ ރީމާ ނުދަންޏާ ކިހިނެއް ތިބުނާހާ އުފާވާނީ ވެސް؟ ފުނަދޫގަ މާ ރީތި ކުދިން ވެސް އުޅޭނެ. ދުވަސްކޮޅަކުން އަހަރެން މަތިން ހަނދާން ވެސް ނެތިދާނެ. ރަގަދަ ކަމެއް މިއޮތީ ޖެހިފަ. ރީމާ، ތި ފުޅިބައްތި ހިފައިގެން އާދެބަލަ. ދުވާލު ކަރަންޓު ނުދީ ހަމައެކަނި ރޭގަނޑު ދޭއިރުވެސް މިނޫން ވަރެއް ނުވޭ. ގައިމު އަލީ ނަސީރު މިއަދުވެސް ބުނި ޖަނަރޭޓަރު މިހާރު ރަނގަޅޭ. އެމީހުން ވެސް އެ ދައްކާ ވާހަކައެއް ދިމައެއް ނުވެއެއްނު. އަލީ ނަސީރުމެން ވެސް އެއުޅެނީ ފުނަދޫއަށް ބަދަލުވާން. އެމީހުންނަކަށް މައްސަލައަކަށް ނުވާނު މިހެން އިރުއިރުކޮޅުން ކަރަންޓު ކެނޑުނަސް. ބައްޕާ، ހިނގާ އަހަރެންވެސް ބަދަލުވާން. ނުދެވޭނެ. ދަރިފުޅު ދާން ބޭނުމިއްޔާ ދޭ. ބައްޕައެއް ނުދާނަން. ދުވަހަކުވެސް ނުދާނަން މި ރަށް ދޫކޮށްފައެއް. އަހަންނަކަށް ނޭނގެ މި އުޅޭ ޒުވާން ކުދިން މި ވިސްނަނީ ކޮންތާކު ސިކުނޑިއަކުން ކަމެއް. ދަރިފުޅަށް އެނގޭތަ ތިގޮތަށް އަމިއްލަ ރަށް ދޫކޮށްލާ ގޮސް ބީރައްޓެހިން ކައިރި ވަޒަންވެރިވެ އުޅޭ މި އުޅޭ ގޮތް؟ ދަރިފުޅު ދޭބަ މި ގައުމު ދޫކޮށްލާފަ ލަންކާ ނުވަތަ އިންޑިއާ ގޮސް ވަޒަންވެރިވެބަލަ. އެމީހުންގެ އެއްވެސް ކުލުނެއް ނުހުންނާނެ އަހަރުމެންނަކަށް. އަހަރުމެން ވާނީ ބީރައްޓެހިންނަށް. އަހަރުމެންގެ ވެސް ކޮންބައެއްތަ ތާނގަ އުޅޭނީ ކަމެއް ވާއިރަށް އެހީތެރިކަމަކަށް އެދެން ވެސް. މިދައްކަނީކީ އެހެން ގައުމަކަށް ދާ ވާހަކައެއް ނޫނެއްނު. ހަމަ އެއްތާކު ޖެހޭނީ. އަހަރުމެން ނުވާނެ އެތަނުގެ ރަށްވެހިންނަކަށް. ރުކަކުން ވެއްޓޭ ކާއްޓެއް ވެސް ނުލިބޭނެ، ގަހެއްގަ އަޅާ މޭވާއެއް ވެސް ނުލިބޭނެ، ހުރިހާ ގަހަކާ ރުކަކާ އެއްޗެހި ހުންނާނީ އެމީހުންގެ އަތްމަތީގަ. އަހަރުމެންނަށް ލިބޭނީ ތިބުނާ ގެގަނޑު އެކަނި. ބައްޕަމެން ދުނިޔޭގަ އުޅެ މުސްކުޅިވެ މިތިބީ ދުނިޔޭގެ ކަންތައްތައް ނުފެނި ނޫނޭ. ދަރިފުޅުގެ ބޮޑުދައިތަ އުތުރު ރަށެއްގެ މީހަކާ އިނދެގެން އެރަށަށް ގޮސް އުޅުނު ގޮތް ބައްޕަގެ ލޮލުން ދުށީ. އެރަށު މީހުން ކަންތައް ކުރި އިހާނެތި ގޮތް ފެނުނަމަ ދަރިފުޅަށް އެނގޭނެ މި ދައްކަނީ ކިހާވަރެއްގެ ވާހަކައެއް ކަން ވެސް. ބައްޕައެއް ނުދާނަން މި ރަށް ފަޅުކޮށްފަ އެހެން ރަށަކަށް ދިރިއުޅޭކަށް. އެއީ ދިރިއުޅުމެއް ނޫން، އެއީ ބިކަވުން. އަހާ، އިބްރާހިމްބެ ފިހާރަ ބަންދުކުރީތަ؟ އަދި މި ފިޔާކޮޅެއް ގަނެލަން ކަމަށް. އާ، ހަމަ ކިރިޔާ ތި އާދެވުނީ. މިހާރު ބޮޑުތޮޅުގަ އޭނީ. އެކަމު އާދެ. އިބްރާހިމް ވެސް ދަނީ ދޯ މި ރަށް ދޫކޮށްލާފަ؟ އާ. ހާދަ ދެރައޭ. އާ. ކީއް ކުރާނީ؟ ވަރަށް ދެރަވެސް ވޭ. އެކަމަކު ބޭބެގެ ހުރިހާ ކަމެއް ބަލަހައްޓަން ތިބި ދެކުދިން ބޭނުންވަނީ އެގޮތް. އެކުދިންގެ މުސްތަޤްބަލަށް ވެސް ވިސްނަން ވާނެއްނު. އަނެއްކާ ހަގްސަރު ބުނި އެކޮޅުގަ ފިހާރަ ހުޅުވީމަ މާ ފައިދާވެސް ވާނެ. އަހަރެން ވެސް ސުލޭމާނު ކާރީ އެބަ ދައްކަމޭ އެ ވާހަކަ. އޭނަ ވެސް ހުންނަނީ ދެ ހިޔާލެއްގަ. ދެން ނޭނގެ. މިއަދު ރަނގަޅުވާނެ ލާރި ނުދިނަސް. އެއީ މި ފިހާރައިގެ މިއަދު ފަހު ދުވަސްވީމަ މާދަމާ ހުރިހާ މުދަލެއް އެރަށަށް ގެންދަން މިއުޅެނީ. އެކަމަކު. ތި ފައިސާގެ ބަދަލުގަ ބޭބެ އެހެން ކަމެއް ކޮށްދީ. އިރާދަކުރެއްވިޔާ ހުރިހާ ކަމެއް ވެސް ދާނީ ރަނގަޅަށް. ބޭބެއަށް ވެސް ދެން ހީވަނީ މީ ރަނގަޅު ނިންމުމެއްހެން. ފަރީދާ ވެސް ސުލޭމާނަށް ވިސްނަދީ. އާ. ބަލަ އާމިރު، ކަލޭވެސް ނިކަން ވިސްނާލަބަ. ކަލޭ ކިތައް ރުއް މިރަށު ތުނޑިކޮޅު ވަލުގެ ހުރި؟ އެ ހުރިހާ އެއްޗެއް ދޫކޮށްލަނީ ކޮން މޮޅުތަކެއް ވާތީ؟ ރާފިއު، ކަލޭ ތި ދެއްކެނީ އަބަދުވެސް އެއްވާހަކައެއްނު. މިރަށް ދޫކޮށްފަ ދިޔައިމަ ގެއްލޭ އެއްޗެއްގެ ވާހަކަ ތި ދައްކަނީ. ނިކަން އެރަށަށް ބަދަލުވީމަ ލިބޭ އެއްޗެއްގެ ވާހަކަވެސް ދައްކަބަލަ. ކަލޭމެން ހިތުން ތިދެނީ ލައްކަ ބައިވަރު ލިބޭތީ. އެކަމު ލިބޭނެ ހަމަ އެންމެ އެއްޗެއް. އެއީ އެކަނިވެރިކަން. ކަލޭމެން ކަހަލަ ދެތިން މީހެކޭ ނުދާށޭ ނުދާށޭ ކިޔަމުން ތި ހިނގަނީ. މިރަށު ގިނަ މީހުން ބޭނުންވަނީ ބަދަލުވާން. ގައިމު ކަމެއް ވެގެން ދޯ އެހެން އެ ބޭނުންވަނީ. ކަނޑުކުޑަ ދުވަހެއްގަ މި ތިބެން ޖެހެނީ ބައްޔެއް ނުވޭތޯ ދުޢާ ކޮށްލަ ކޮށްލަ. މިރަށުގަ ޑޮކްޓަރެއް ނެތް. ބޭހެއް ލިބެނީއަކީ ނޫން. މިރަށު ސްކޫލަށް ކިޔަވަން ދާން ތިބީ ދޮޅަހަކަށް ކުދިން. ޒުވާނުން އަދާކުރާނެ ވަޒީފާއެއް ނެތް. ފިހާރައެއް ހުޅުވައިފި އެއްޗެހި ގަންނާނެ މީހަކު ނެތް. އަދިވެސް ކަލޭ ތިބުނަނީ އެރަށަށް ބަދަލުވެއްޖިޔާމު އެކަނިވެރިކަމެއް ލިބޭނެ. ބަލަ މިހާރު މި ލިބޭ އެކަނިވެރިކަން ވަކި ކުޑަތަ؟ އަހަރުމެންނަކީ ވަތަން ދެކެ ލޯބިވާ މީހުން. ހަމަ ބަޔަކުވެސް ދަޅަ ދައްކާލާއިރު ނުޖެހޭ ހެއްލޭކަށެއް. ލާހިކު ކުޅަދާނަ ނޫން އަހަރެން މިތަނުން ގުޑުވާލާކަށެއް. ކިތަންމެ ފެންވަރު ރަނގަޅު ތަނެއް ދިނަސް، ވަދެ ނުކުމެވޭނެ ބޮޑު ފަޅެއް އޮތަސް، ފެންވަރު ރަނގަޅު ސްކޫލަކާ ހޮސްޕިޓަލް ހުއްޓަސް، އަހަރުމެންނަކީ ގުޑޭނެ ބައެއް ނޫން. ރާފިއު، ތިހާ ބޯހަރުވާކަށް ނުވާނެ. މަ އަޑުއެހިން ކަލޭ ދެވަނައިން އިން މީހާ ވެސް ވަރިވެގެން ދިޔައީ މިރަށުން ހުރިހާ ކަމެއް ނުވާތީއޭ. އެއީ ތެދެއްތަ؟ ކަލޭ ކިހިނެއް ވެގެންތަ ތިއުޅެނީ؟ ކޮންމެ ފަހަރަކު ދަލު ބޭރުން ޖެހެނީ؟ ކަލެއަކަށް ނޫނެއްނު މި ވާހަކަ ދައްކަނީކީ. މީކީ ރުޅިއަންނަން ޖެހޭވަރު ވާހަކައެއް ނޫނެއްނު. ހަމަ އަހާލީއެއްނު. މިތާ ކަލޭ ހާމުނޑި ކުކުޅެއްހެން ބުއްރާސް ޖެހިޔަސް އެންމެންނަކީ ކުކުޅު ހާލުގެ ވިސްނުން ހުންނަ މީހުންނެއް ނޫން. އާމިރު ކޮބާ؟ ފުރަން ހުރިހާ ކަމެއް ތައްޔާރު ދޯ؟ ކޮންކަމަކާ ތިހާވަރަށް ތި ވިސްނަނީ؟ ދެން ތިހާވަރަށް ނުވިސްނަބަލަ. ގޮތެއް ނިންމަންވީއެއްނު. ހާލިދުވެސް ބުނި، ރާފި މިރޭވެސް ހޮޅުއަށީގެ މީހުން އެއްކޮށްގެން ވަރަށް ވާހަކަ ދައްކަން ހުރި ވާހަކަ. އެއީ އޭނަގެ ގޮތެއްނު. މިހާރު އޭނަ ދައްކާ ވާހަކަ މީހުން ގަބޫލެއް ނުކުރޭ. އިބްރާހިމްބެ ވެސް ބަދަލުވި. ހަނީފާމެން ވެސް އެއުޅެނީ ބަދަލުވާން. ހިނގާބަ ދެން އަހަރުން ވެސް ބަދަލުވާން. އޭރުންނެއްނު ކުދިންނަށް ރަނގަޅު ތައުލީމެއް ވެސް ދެވޭނީ. މާލެ ނުގޮސް ބާރަޔާ ހަމަޔަށް ކިޔަވާ ވެސް ދެވޭނެ. ފަރީދާ ވިސްނާލިޔަސް އެނގެއެއްނު. ރާފި އޮތް އެކަނި އުޅޭ މީހެއް. އޭނަ ކައިގެން މިއުޅެނީ މިގެއިން. ކިތަންމެ ބޯހަރުވިޔަސް އޭނަ ވާނީ ހަމަ އަހަރެންގެ ކޮއްކޮއެއް. އޭނަ ވަރަށް ރުޅިއަންނާނެ އަހަރުމެން ބަދަލުވަނީއޭ ބުނެފިއްޔާ. އާ، ރާފިއު ވާނީ ކޮއްކޮއަށް. އެކަމަކު، މި ކޮޓަރީގަ ނިދާފަ ތިބީ ސުލޭމާނުގެ ދެ ދަރިންކަން ހަނދާން ބަހައްޓާ. އަހަ، ފަރީދާ، ކޮންއިރަކު އައިސް ތިއުޅެނީ؟ ހަމަ މިއަދު މިއައީ. މި މަންޖެ ހުންއައިސްގެން ޑޮކްޓަރަށް ދައްކާލަން ވެގެން މިއުޅެނީ. ކިހިނެއް އިބްރާހިމްބެ ކަންތައް؟ ދެން އެކަހަލަ ގޮތެއް. ހުންގަނޑު މިހާރު ކިހިނެއްތަ؟ ޑޮކްޓަރު ކީކޭތަ ބުނީ؟ ޑޮކްޓަރ ބުނީ އާދައިގެ ހުމެކޭ. ބޭސްތަކެއް ދިނީ. މިހާރު ބޭސްވެސް ނަގައިފިން. ދެން އެހެން ވެއްޖެ ހިނގާ ގެދޮރަށް ދާން ފިނި އެއްޗެއް ބޯލަން. ކާރަކަށް ގުޅަންވީ ދޯ؟ އިށީނދެ. ދަރިފުޅާ ފާތުން. ލައްބަ ބައްޕާ. އާދެބަލަ. އަހަ، ފަރީއްތަ ކޮން ދަތުރެއް؟ ޑޮކްޓަރަށް ދައްކާލަން އައި ދަތުރެއް. ދެން މާގިނަ އަނގަ ނުތަޅާ ދޭބަލަ އެދެމައިންނަށް ކޮންމެސް ފިނި އެއްޗެއް ގެންނަން. މި އަންނަނީ އިނގޭ. އިބްރާހިމްބެއަށް ހާދަ ރީތި ގެޔެކޭ ދޯ މިހިރީ ލިބިފަ. ރަށުން އައި އެންމެންނަށް ވެސް ހަމަ މީގެ ގެއެއް މި ލިބުނީ. ކިހާ ހިތަށް ފަސޭހަ. ހިނގާލާފަ ހޮސްޕިޓަލަށް ވެސް ދެވޭ. އަސްލުވެސް ދޯ. ބައްޕާ، ފިހާރައިން ނޫޑުލްސް ހުސްވެފަ ހުރި ވާހަކަ އަނެއްކާ ޝަފީޤް ބުނި. އަނެއްކާ؟ އާ، ބައްޕަ ކައިރީ ކުރިން ވެސް ބުނިން ދޯ، ރަށުގެ ފިހާރަ ހިންގިއިރު ގެނައި މުދަލުގެ ތިން ގުނަ ގެނަޔަސް މިކޮޅުގަ މަދުވާނޭ. ބައްޕައަށް ނުކެރެނީ އޯޑަރު ކުރަން، ނިކަން އެއްފަހަރު އަހަންނާ ހަވާލުކޮށްލަބަ. އާ، ތިކަން ދަރިފުޅާ ހަވާލު. ދަރިފުޅު މާ މޮޅުވާނެ ތިކަންތައްތައް ކުރަން. މިހާރު ވިޔަފާރި ވެސް މާ ރަނގަޅު ދޯ؟ މިހާރު މާ ބޮޑަށްވެސް ރަނގަޅު. ބޭބެމެން ނިންމައިފިން ބަދަލުވާން. މިރަށު އެންމެންހެން ބަދަލުވާނެ. ބޭބެގެ ނަސޭހަތަކީ ރާފިޢުވެސް ބަދަލުވުން. ބޭބެމެންނާ އެކީ. ނިދަން ކޮން ގަޑިއެއްތަ ތިކަހަލަ ސަމާސާ ކުރާ؟ ބައްޕަވެސް އެބައުޅޭ ގޭގަ. ކީއްވެތަ އަހަރެން ގުޅީމަ ފޯނު ނުނަގަނީ؟ ތި ފޯން ކޯލަށް ޖަވާބު ދޭނެހާ ހިތްވަރެއް އަހަރެންގެ ނެތް. އެހެން ނޫނަސް ބުނީމެއްނު އަހަންނަކީ ވަރަށް ފިނޑި މީހެކޭ. އަހަރެން މިއުޅެނީ ފޮނަދޫއަށް ބަދަލުވާން. ޕްލީޒް، ހިނގާ ދާން އަހަންނާއެކީ. އަހަންނަށް ވަރަށް އުނދަގޫވާނެ ރީމާ އިންދާ އުޅެން. ހީކުރީ އަހަންނަށް ވަރަށް ފަސޭހަވާނެ ކަމަށްތަ؟ އަހަރެން ބޭނުން ރީމާއެކު އުފަލުގަ އުޅެން. ތިހާ ފިނޑި ނުވެބަ. ރީމާ ނުކެރެންޏާ އަހަރެން ރީމާ ބައްޕައާ ވާހަކަ ދައްކަންތަ؟ އަހަންނަކީ ތިހާ ފިނޑި މީހެއް ނޫނޭ. ދަރިފުޅާ! ދަރިފުޅާ! އަހަރެން ދަނީ. ޕްލީޒް، އަހަރެން އަތުން ދޫކޮށްލާ. އެހެން ނޫނީ. މިއަދު މި އަތުން ދޫކޮށްލައިފިއްޔާ މާދަމާ ރީމާ ރޯނެ. އޭ، ރީމާ. އަހަ، ހައްޖަމެންވެސް ބަދަލުވަނީތަ؟ އެންމެން ވެސް ބަދަލުވަނީނު. ރީމާ ދެން ހަމަ ބޯހަރު ބައްޕަގެ ބަހަށް މަޑުކުރަނީތަ؟ އެނގޭ ދޯ ހުޒާމްމެން ވެސް ބަދަލުވާކަން. ރީމާ، ދެން ކީއް ކުރަން ތި މަޑުކުރަނީ؟ މިތާގަ ނެތެއްނު ދިރުމެއް ވެސް. ތި ލޯތްބަށް ވެސް ދިރުމެއް ލިބޭނީ ރީމާ ގޮސްގެންނޭ. ރީމާ ބައްޕައަށް ވިސްނަދެވޭތޯ ބަލާ. ދިރުމެއް ނެތްތަނަކު ގަހެއް ނުހެދޭނެ، ގަހެއް ނުހެދޭ ގަހުގަ މަލެއް ނާޅާނެ. ރީމާ ބައްޕައަށް ވެސް ވިސްނަދެވޭތޯ ބަލާ. ދަނީ އިނގޭ ރީމާ. ކޮބާ؟ ކަލޭ ހަމަ މިތާ ދޯ އޮންނަނީ؟ މަ މި ނައްޓާލަނީ. ނިދަން އަރާ ގަސް ދޫކޮށްލާ. އިނގޭތަ ކީއްވެގެންކަން؟ މާ ހިޔާބޮޑު، މަށަށް މާ ރައްކާތެރި ގަހެއް ފެނިގެން. ހުޒާމް. ހުޒާމް. ބައްޕަގެ އުމުރުން އޭރު ވާނީ 18 ނޫނީ 19 އަހަރު. ދަރިފުޅުގެ މަންމަޔާ ބައްޕަ އިނީ މަންމަ އާއިލާގެ ނުގަބޫލުގަ. ފުރަތަމަ ދެތިން އަހަރު ބައްޕަމެން އުޅުނީ ދަރިފުޅުގެ ކާފަ ކައިރީގަ. އެހެން އުޅެނިކޮށް މަންމަޔަށް މި ގޯތި ލިބުނީ. ބައްޕަ ބުނިން ގެ ހަދައިގެން ބަދަލުވާން. އެކަމަކު މަންމަ ބޭނުންވީ ވީހާވެސް އަވަހަކަށް ބަދަލުވާން. ދަރިފުޅަށް އެނގޭތަ؟ ކުޑަވަރެއްގެ ފަން ގެއެއް ހަދައިގެން ބައްޕަޔާ މަންމަ ބަދަލުވީ. އޭރު މުޅި ހިސާބުގަ އޮންނާނެ ވާ. ދެން މަންމަޔާ ބައްޕަ މަޑުމަޑުން ވާކޮރާ މިތާ ގެ ހަދައިގެން އުޅެން ފެށީ. މިހާރު މިހުރި ގޮތަށް ގެ ހަދަން އުވަގަރަން ބައްޕަ ހުއްޓަ މީހަކު އައިސް ބުނި ދަރިފުޅަށް ބަލިވެ މަންމަ އިން ވާހަކަ. ދަރިފުޅުގެ މަންމަ ވިހަން ބަނޑުގަ ރިއްސީވެސް މިގޭގަ. ވިހެއީވެސް މިގޭގަ. ދަރިފުޅަށް އެނގޭނެ ދަރިފުޅުގެ މަންމަ ނިޔާވެގެން ދިޔަވެސް ހަމަ މިގޭގަ. ބައްޕަގެ ދިރިއުޅުމުގަ ހުރިހާ އުފަލަކާ ހިތާމަޔަކާ ވެސް މިގެޔާ މިރަށާ އޮތީ ގުޅިފަ. މިގޭގެ ކޮންމެ ދިމާލަކަށް ބަލާލިޔަސް ބައްޕަގެ ހަނދާނަށް އަންނަނީ ދަރިފުޅުގެ މަންމަ. ބައްޕައަކަށް ފަސޭހައެއް ނޫން ބަދަލުވާކަށް. ފަސޭހައެއް ނޫން ބަދަލުވާކަށް. އެކަމަކު ބައްޕަ ތައްޔާރު. ބައްޕަ ތައްޔާރު ބަދަލުވާން. ދަރިފުޅުގެ މުސްތަޤުބަލަށްޓަކާ އެވަރުގެ ޤުރުބާނީވާން ބައްޕަ ތައްޔާރު. އަހަރުމެންގެ އުފަލަށްޓަކާ ދަރިންގެ ހަޔާތް ޤުރުބާން ކުރުމަކީ ބޮޑު ފާފައެއް. ވަރަށް އުފާވެއްޖެ ރާފިޢުއަށް ވިސްނުނީތީ. ކޮފީތަ؟ ނޫނީ ސައިތަ؟ މިބުނީ ގެޔަށްދާނީ ކޮފީ ބޮއެގެންހޭ؟ ނޫނީ ސައި ބޮއެގެންހޭ؟ ކުކުޅުހާ ބޯނީ ކޯޗެއް؟ ދަބަސް ދެވޭނެތަ؟